ไปกินย่างกระเพาะหมูนำกันเด้อพี่น้อง อุ้ย ตอนนี้งามๆ ครับพี่น้อง เลดเฟดอยู่พี่น้อง จ๊ะเอ๋ อ่ะ พี่น้อง มานี่ มาเด้อครับ นี่เอ้ย ยาไอสุขุสุขคน พี่น้องเอ้ย มาเด้อครับ แฟนคลับสู่หม่องสู่บ่อนครับ มากินย่างกระเพาะหมูนำกันครับพี่น้อง มื้อนี้สองกระเพาะใหญ่ๆ เป่งๆ ครับพี่น้อง มื้อนี้พาออกกินที่ที่เลยพี่น้องเอ้ย ต้มดีๆ หมักซอสหอยแซ่บๆ ครับพี่น้อง ลงเตาไฟย่าง อุ้ย อ่อนซ้อนจ้าพี่น้องเอ้ย มา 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 พี่น้อง แฟนคลับสู่หม่องสู่บ่อนครับ กินย่างกระเพาะหมูนำกันเด้อ สู่หม่องสู่บ่อนครับ พี่น้อง กำลังมัน พี่น้อง ว่าน่ะ ไปทางปูนก็หอม มาทางพี้ก็แหมพี่น้อง มา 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 ใส่ถุงแล้วเด้อครับ อ่ะ ล้างตีนล้างมือเด้อพี่น้อง อุ้ย ล้างแต่มือเด้อพี่น้อง สิไปล้างอันนั้นเด้อล่ะ โอ้ย ซื่อๆ ดอกว่าพี่น้องเอ้ย สวัสดีครับ มิตรมักแฟน แฟนผู้ติดตาม เอฟซี สู่หม่องสู่บ่อนครับ มาเด้อครับ มื้อนี้ศุกร์กันเด้อพี่น้อง ไปกินย่างกระเพาะหมูนำกันเด้อพี่น้อง อุ้ย ตอนนี้งามๆ ครับพี่น้อง เฟดเฟดอยู่พี่น้อง จ๊ะเอ๋ อ่ะ พี่น้อง มานี่ มาเด้อครับ นี่เอ้ย ยาไอสุขุสุขคนครับ มากินย่างกระเพาะหมูนำกันเด้อพี่น้องเอ้ย ย่างใหม่หอมๆ ครับพี่น้อง เนี่ย น้ำจิ้มพี่น้อง น้ำจิ้มรสเด็ดทางพี้เด้อพี่น้องเด้อ อ่ะ ขออนุญาตบาดคำเด้อพี่น้อง มาซอยจักหน่อย ซอยจักหน่อยครับ ไป อ่ะ พี่น้อง วันนี้ซอยเรียบร้อยเด้อพี่น้องเอ้ย ตอนนี้งามๆ ครับพี่น้อง พี่น้อง ผักกับบ้านๆ เฮาแหละพี่น้อง เผาลิ้นฟ้าเด้อพี่น้อง เผาลิ้นฟ้า ผักกาดขาวครับพี่น้อง มื้อนี้ มาเด้อพี่น้องเอ้ย มา เอา ฟังเขามาเปิดยากเลยพี่น้อง มา มาพี่น้อง มา ยกแรงแหกมันครับ กินย่างกระเพาะ หมักให้พอดีครับพี่น้อง ออกเนื้อนุ่มๆ ใส่ซอสหอยหน่อยพี่น้อง หมัก มาเด้อพี่น้อง มา มา ผักครับ ถ้ามีก็มีครับ น้ำจิ้มเนื้อตุยๆ พี่น้องเอ้ย สายขมครับ มาลินฟ้าเนี่ย ขมพอดีครับ ง่วงเนี่ย ง่วงเนี่ยพี่น้อง อ่ะ แบตหมดครับ ได้แบตใหม่ มา สายขมครับพี่น้อง ลิ้นฟ้า ผักกาดขาว หมักเลยพอดีครับพี่น้องเอ้ย ชาติครับ ออกสีนัวๆ พี่น้อง หัวผักกาดเนาะ สะใจเยอะ ผมแก้วปูดพี่น้อง มาเด้อคุณแม่อุดมครับ แซ่บกันครับแม่ แต่ละตอนแน่นอนดีพี่น้อง มันครับพี่น้อง คือควรครับ เราควรกระเพาะพี่น้อง มันเจ้าๆ เลย ให้นกเขา บ่หยาบปานใดเด้อพี่น้อง ถ้าโดนไปบ่แน่ครับ ยังอุ่นอยู่ วันก่อนคุณแม่อุดมก็โทรมาเล่นนำกับพี่น้อง เอา ขอขอบคุณหลายๆ เด้อพี่น้องเด้อ โทรมาเล่นนำเขา มันก็เหี่ยวแล้วพี่น้อง ดูดปื้อไปเลย ขาดจนเลย ตับเยี่ยมคักขนาดเลยพี่น้อง ย่างกระเพาะ ย่างกระเพาะครับ กินไปนำ ฟังเสียงนกเขาไปนำเด้อพี่น้องเอ้ย จับถึงสายไฟพี่น้อง สองตัว วันนั้นมีคู่ก็ฟ้าวไปหาเลยพี่น้อง เจ้านกเขายังมีคู่พี่น้อง เอายัดเข้ากันพี่น้อง ซ้ำมันได้กิน ของข้าวว่าพี่น้อง บริฟ้า คืนกับฝนตกมื้อคืนเนาะพี่น้อง ซ้ำแจ๊ซ้ำแซมมื้อคืน เนาะ โอ้ เข้าท่าครับ กำลังเริ่มกินพี่น้อง ไป เดี๋ยวนอกเขานะพี่น้อง ใส่ครับ ใส่ พี่น้อง เราคนกระเพาะ มันสิมีมันจักหน่อย ติดมัน มีรสชาติหอมขึ้นมาอีกครับ น้ำจิ้มรสเด็ดครับ หวานสิบ่เผ็ด บ่ ของเขาเนาะ หยอกกันเฉย ลองเบิ่งเด้อครับ แฟนคลับ สู่หม่องสู่บ่อนครับ ต้มไปเปื่อย มาหมัก ทอดหอยครับ ชูรสจักหน่อย น้ำปลานิดหน่อย นองเข้ากันครับ ไป ย่างไฟอ่อนๆ ครับ คนกระเพาะครับ โอ้ จะเป็นจังซี่ล่ะพี่น้อง ดับคาว แฮมดีกว่าพี่น้อง กินไปนำ ต่อยไปนำพี่น้องเลย เอา โอ้ เผ็ดบ่พริกพี่น้อง เผ็ดกว่าเขาไปพี่น้อง ตั้งเริ่มกินพี่น้อง เกษตรเหี่ยว รูดยากพี่น้องเอ้ย รูดไปได้ก็ขาดจด ขาดจด ให้แน่แต่สดๆ นี่ สูตรนี้ลองเบิ่งเด้อพี่น้อง เข้าท่าครับ แซ่บ นั่นแหละก็สิพาทีมงานไปเก็บเห็ดอีกพี่น้องเอ้ย อย่าเพิ่งเปิด อย่าเพิ่งเบียร์กันเด้อพี่น้อง เห็ดกำลังระบาดแฮง ว่านไปพ้อเห็ดน้ำฟ้านพี่น้อง จากป่าเพของหก มุนเอเลย บ่ยากกันบ่ม่วนตัวพี่น้อง เอาไปแล้ว มากินนำกันคือเก่า ไม่ได้เจ็บ มันม่วนพะนะ ทีมงานว่า โอ้ แซ่บพี่น้อง ยังไงก็ขอขอบคุณขอบคุณอีกรอบหนึ่งเด้อพี่น้องที่ติดตามติดชมครับ บ่าวปุ้ยจูพองจูพักครับพี่น้อง มื้อนี้ตอนสีเช้าครับ พาพี่พาน้องครับมากินย่างกระเพาะหมูเด้อพี่น้องเด้อ อ่ะ มื้อนี้ฝนตกรินครับ บ่ได้ออกไปกินทุ่งไฮ่ทุ่งนาพี่น้องมื้อนี้ แล้วฝนตกเช้าก็ไปกินให้เก่าแล้วครับ อ่ะ เช้าคลิปนี้ครับ โชคดีมีความสุขเด้อพี่น้อง อย่าเจ็บอย่าไข้อย่าจนพี่น้องครับ ร่ำรวยสุขุสุขคนครับ ผมบ่าวปุ้ยจูพักก็ว่าสวัสดีครับ จิ้วๆ ฝากกดไลค์กดแชร์นี่เด้อพี่น้องเด้อ พี่น้องเอ้ย บ่าวปุ้ยขอคั่นรายการจักคราวเด้อพี่น้อง มีของดีของต้อนมาฝากพี่ฝากน้องคือเก่าล่ะครับผม นี่ครับพี่น้อง ปลาร้าบองแบบสุกของพ่อน้อยซอยเดิมเด้อพี่น้องเด้อ ปลาแดกนัวๆ ครับพี่น้อง ใส่สมุนไพรหอมๆ บ่มีกลิ่นคาว ไร้สารกันบูด 100% เด้อครับ เฮ็ดสดใหม่ มื้อต่อมื้อ พี่น้องซิมแล้วสิติดใจ เพียงไหใหญ่ๆ ไหละ 70 บาทพี่น้อง สั่งจองซื้อได้เด้อพี่น้องเด้อ สนใจสินค้า แอดไลน์ @พ่อน้อย123 มีแอดนำหน้านำเด้อพี่น้อง อย่าลืมอุดหนุนซอยพ่อน้อยซอยเดิมให้เด้อครับ